އަދި ރާއްޖެ ޓީވީން ބްރޯޑްކާސްޓް ކުރުން ވަގުތީ ގޮތުން ހުއްޓާލުމާ ގުޅިގެން މިކަމާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތުތައް ހޯދާލުމަށްޓަކާ އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މި ބައްދަލުކޮށްލަނީ ރާއްޖެ ޓީވީގެ ޗީފް އޮޕަރޭޓިން އޮފިސަރ ހުސެން ފިޔާޒް މޫސާއަށް. އާދެ، ފިޔާ، އަޅުމެން އެންމެ ފުރަތަމަވެސް ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވަނީ އަޅުމެންގެ ބެލުންތެރިން ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރާނެ މީ އަޅުމެން ކީއްވެ ނިންމި ނިންމުމެއްކަން. ވިދާޅުދެއްވާނެތަ މިފަދަ ބޮޑު ނިންމުމެއް އަޅުމެން މި ނިންމަން ޖެހުނީ ކީއްވެގެންކަން؟ ނުޒޫ، މީ އަޅުގަނޑުމެންގެ ނޫސްވެރިކަމުގެ ހަޔާތުގަ ވެސް އަދި ރާއްޖެ ޓީވީގެ ނޫސްވެރިކަމުގަ މިވީ މަދު ދުވަސްކޮޅު ގާތްގަނޑަކަށް 5 ވަރަކަށް އަހަރު ތެރޭގަ ވެސް ނިންމަން ޖެހުނު އެންމެ އުނދަގޫ ނިންމުން. އަޅުގަނޑުގެ ނޫސްވެރިކަމުގެ ހަޔާތުގަ ވެސް ނިންމަން ޖެހުނު އެންމެ އުނދަގޫ ނިންމުން. އެކަމަކު މި ނިންމުން އަޅުގަނޑުމެންނަށް ނިންމަން މި މަޖުބޫރުވީ އެތައް ސަބަބުތަކެއް ހުރެގެން. އަޅުގަނޑުމެން އިއުލާނު ކުރި، ހާމަ މި ކުރި ބަޔާން މި ހާމަކުރަން މި ޖެހުނު ސަބަބުތައް ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްފަ ވާނެ. އެ ބަޔާނާ ހަމަޔަށް އަޅުގަނޑުމެން ދިއުމުގެ ކުރިން އަޅުގަނޑުމެން ރާއްޖެ ޓީވީ ރޯކޮށްލި ހާދިސާ، ރާއްޖެ ޓީވީގެ މުދާ އަންދާލި ހާދިސާ، ރާއްޖެ ޓީވީގެ ނޫސްވެރިންނާ ތަކެއްޗަށް ގެއްލުން ދިން އެތައް ކަމެއް ހިނގާގެން ދިޔައިރުވެސް އަޅުގަނޑުމެން މިކަހަލަ ނިންމުމެއް ނިންމުމަށް އަޅުގަނޑުމެން ނިންމާފައެއް ނޯންނާނެ. އަޅުގަނޑުމެން މި ހާލަތުގަ ރާއްޖެ ކުއްލި ހާލަތެއްގަ އޮތްއިރުގަ މިފަދަ ނިންމުމެއް ނިންމަން މި މަޖުބޫރު ކުރުވި އެއް ކަމަކީ ބްރޯޑްކާސްޓިން ކޮމިޝަނުން އަޅުގަނޑުމެން ގެންނަންވީ ކޮން ކޮންޓެންޓެއްކަން، އަޅުގަނޑުމެންގެ ލައިސަންސް ބާތިލު ކުރެވޭނީ ކޮން ކޮންޓެންޓެއް ގެނެސްގެންކަން، އަޅުގަނޑުމެންގެ ލައިސަންސް ހިފަހައްޓާނީ ކޮން އިވެންޓުތަކެއް ގެނެސްގެންކަން ސާފުކޮށް ބަޔާންކޮށްދީފަ ނެތި، އަޅުގަނޑުމެންގެ ލައިސަންސް ބާތިލު ކުރާނެ ކަމުގެ އިންޒާރު ވަރަށް ސާފުކޮށް ދީފަވާތީ. އަދި ފިޔާ، އާއްމު ބްރޯޑްކާސްޓް ކުރުން ހުއްޓާލުން ތި މާނަ ކުރަނީ ކޮން ގޮތަކަށްތޯ؟ ދެން އަޅުމެންގެ ނޯމަލް ޝެޑިއުލް ދެން ދާނީ ކޮން ގޮތަކަށްތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް އެނގޭނެ ގޮތަށް، އެނގޭނެ ފަދައިން އަޅުގަނޑުމެންގެ ރާއްޖެ ޓީވީއަކީ، މި ރާއްޖެ ޓީވީއަކީ ރާއްޖޭގަ ހިނގާ ހުރިހާ ކަމެއް، ހުރިހާ އިވެންޓެއް، ހުރިހާ ހަބަރެއް ވަގުތުން ވަގުތަށް ގެނެސްދޭ ޓީވީ ސްޓޭޝަނެއް. އަޅުގަނޑުމެންގެ މައިގަނޑު މަޤްޞަދަކީ، މައިގަނޑު އަމާޒަކީ، ރާއްޖޭގަ ހިނގާ ކަރަންޓް އެފެއާޒްގެ ހުރިހާ ހަބަރެއް އެންމެ ތާޒާ ކަމާއެކުގަ ވަގުތުން ވަގުތަށް ގެނެސްދިނުން. އެކަމަކު އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރިމަތިވެފައި ބިރުވެރިކަމާ، ކުރިމަތި ކުރަމުންދާ ބިރުވެރިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިރޭން ފެށިގެން އާއްމު ބްރޯޑްކާސްޓް ކުރެވެން ނެތް. އާއްމު ބްރޯޑްކާސްޓް ކުރުމޭ އަޅުގަނޑުމެން މާނަ މި ކުރަނީ، އަޅުގަނޑުމެންގެ ހަބަރު ގަޑިތައް މިހާރު މި ގެނެސްދޭ އުސޫލުން ގެނެސްދިނުން ހުއްޓާލުން. އަދި ހަބަރުތައް، އިވެންޓުތައް އަޅުގަނޑުމެން ގެނެސް ނުދިނުން. އަދި ސިޔާސީ ހަރަކާތްތައް ގެނެސް ނުދިނުން. އޭގެ އިތުރުން އަޅުގަނޑުމެން މިއަދުން ފެށިގެން، މިރޭން ފެށިގެން އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ބެލުންތެރިންނަށް ގެނެސްދޭނީ ގައުމީ ލަވަޔާ އަދި މުނިފޫހިފިލުމުގެ ހަރަކާތްތައް. އަދި އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ކޮށްލަން ބޭނުން ސުވާލެއް އިނގޭތޯ. އަޅުމެންގެ ނޯމަލް ރޫޓިން ނުވަތަ ނޯމަލް ޝެޑިއުލްއަށް ދެން އަޅުމެން ވާސިލް ވާނީ ކޮން އިރަކުންތޯ؟ އަޅުގަނޑުމެން މާދަމާ ވެސް ވީހާ އެންމެ އަވަހަކާ ވެސް އަޅުގަނޑުމެންގެ ނޯމަލް ބްރޯޑްކާސްޓިންއަށް ދާން ބޭނުންވޭ. އެހެންވެ އަޅުގަނޑުމެން ބަޔާން ވެސް އަޅުގަނޑުމެން ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ވެސް ދައުލަތުގެ ހުރިހާ މުއައްސަސާތަކަށް ވެސް އާދޭހާއެކު މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް އޮތް ބިރުވެރިކަން، ބިރު ދެއްކުން ހުއްޓާލާފަ އަޅުގަނޑުމެންނަށް ބްރޯޑްކާސްޓް ކުރެވޭނީ ކޮން ކޮންޓެންޓެއްތޯ؟ މި ހާލަތުގަ ނުރައްކާތެރި ހާލަތެއްގަ ގައުމު އޮތްއިރު، ކުއްލި ހާލަތުގަ ގައުމު އޮތްއިރުގަ ބްރޯޑްކާސްޓަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އަމަލު ކުރަންވީ ކޮން މިންގަނޑުތަކަކަށްތޯ އަޅުގަނޑުމެން ސާފުކޮށްދިނުމުން. އެ ސާފުކޮށްދިންހާ އަވަހަކަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން ވީ އެންމެ އަވަހަކާ ދައުލަތުގެ މުއައްސަސާތަކުން، ސަރުކާރުގެ މުއައްސަސާތަކުން އަޅުގަނޑުމެން އެކަން ސާފުކޮށްދީ، މީޑިއާގެ މިނިވަންކަން، ނޫސްވެރިންގެ މިނިވަންކަން ގާނޫނު އަސާސީގަ ކަށަވަރުކޮށްދީފައި ގޮތަށް އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދޭނެ ކަމަށް. އަދި މީޑިއާތަކުގެ ބެލެނިވެރި ފަރާތްކަމުގަވާ މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް އެއްވެސް ވަރަކަށް ޝަކުވާ ހުށައެޅިފަވާނެތޯ؟ ދެން ކޮބާތޯ އެފަރާތަށް ހުށައެޅިފަވާނަމަ އެ ޝަކުވާއަކީ ނުވަތަ އެފަރާތުން ދީފަވާ ޖަވާބަކީ ކޮބާ؟ އަޅުގަނޑުމެން ތަކުރާރުކޮށް ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް އެ ޝަކުވާ ހުށައަޅާފަ، އަދި ލިޔުމުން ވެސް ހުށައަޅާފަ، އަޅުގަނޑުމެންނަށް ފޯނުން ވެސް އަޅުގަނޑުމެންނަށް އެ ބޭފުޅުންނާ ވާހަކަ ދެކެވެމުން މިދަނީ. ބައެއް އިވެންޓުތައް ގެނެސްދޭއިރުގަ، ބައެއް ހަރަކާތްތައް ގެނެސްދޭއިރުގަ އަޅުގަނޑުމެން ފޯނުން ވާހަކަ ދައްކާފަ އެބަ ބުނަން މި ހަރަކާތް ގެނެވިދާނެތޯ، މި އިވެންޓު ގެނެވިދާނެތޯ. އެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ދެމުންދާ ޖަވާބަކީ ހުއްޓާލަންދެން ނުވަތަ ހުއްޓާލަން ސަލާމަތީ ބާރުތަކުން އަންގަންދެން ގެނެވޭނެ. އެކަމަކު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މިހާރު ރާއްޖޭގެ މި ބިރުވެރިކަމާ، ރާއްޖޭގެ ބިރު މީޑިއާތަކަށް ދައްކަމުންދާ ބިރުގެ ސަބަބުން މި ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ހަމައެކަނި އެހެން ބުނެލާފަ ފުއްދާލުމަކީ އަޅުގަނޑުމެންގެ މިނިވަންކަން، ނޫސްވެރިކަމުގެ މިނިވަންކަން، ބްރޯޑްކާސްޓް ކުރުމުގެ މިނިވަންކަން އެންމެ އެކަށީގެންވާ ގޮތަކަށް ގެންދެވޭނެ ކަމަށް، އެކަށީގެންވާ ގޮތެއްގަ ވެސް ނޫން، އެއްވެސް ގޮތަކަށް ގެންދެވޭނެ ކަމަކަށް އެ މިންގަނޑަށް ބަލައިގެން ހުއްޓާލަންދެން. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ހުއްޓާލަން ފުލުހުން އަންގާނެ ކޮންއިރަކު ކަމެއް. މިތަން ރެއިޑްކޮށް މިތަނުގަ ހުރި މުދަލާ ތަކެތި ގެންދާނެ ކޮންއިރަކު ކަމެއް. އެކަން އަޅުގަނޑުމެންނަށް ފެންނަމުން ދާއިރުގަ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ބެލުންތެރިންގެ ކިބައިން މާފަށް އެދެމުން މި އަޅުގަނޑުމެންގެ މި ބްރޯޑްކާސްޓް ހުއްޓާލަން މި ޖެހެނީ އަޅުގަނޑުމެން ހިތް އެދިގެނެއް ނޫން، އަޅުގަނޑުމެން ކުރަން ބޭނުން ވެގެނެއް ނޫން. އަޅުގަނޑުމެންނަށް މިއަދު އެނޫން އެއްވެސް ގޮތެއް ނެތިގެން ދައުލަތުގެ މުއައްސަސާތަކުން އެނޫން އެއްވެސް ގޮތެއް އަޅުގަނޑުމެންނަށް ތަނަވަސްކޮށް ނުދިނުމުގެ ސަބަބުން. އަޅުމެންގެ މި ބެލުންތެރިން ހިތްޕުޅަށް އަރާވަޑައިގެންފާނެ ކަމުގެ ކަންނޭނގެ އަޅުމެން ހަމައެކަނި ރާއްޖެ ޓީވީގެ ބްރޯޑްކާސްޓިން މި ޝެޑިއުލަށް ބަދަލުތައް ގެނައި ކަމުގަ ވީނަމަވެސް، ރާއްޖެ ޓީވީގެ ދަށުން ރާއްޖެ.mv ވެސް ކުރިއަށް އެބަދޭ. އެހެންކަމުން ރާއްޖެ ޓީވީގެ ބްރޯޑްކާސްޓިން ހުއްޓާލި ކަމުގަ ވީނަމަވެސް، ރާއްޖެ.mvން ކޮން ގޮތަކަށްތޯ ދެން ކަންތައް ކުރާނީ؟ އަޅުގަނޑުމެންގެ މި ސްޓޭޝަންގެ މައިގަނޑު އެއްޗަކީ، މައިގަނޑު ކަމަކީ، ޓީވީން ހަބަރުތަކާ، މައުލޫމާތުތަކާ، އިވެންޓްތައް ގެނެސްދިނުން. ނަމަވެސް، ގައުމަށް ކުރިމަތިވެފައި ނުރައްކާތެރި ހާލަތުގެ ގޮތުން ނޫސްވެރިންނަށް ދައްކަމުންދާ ބިރުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބްރޯޑްކާސްޓް ނުކުރެވުނު ނަމަވެސް، އަޅުގަނޑުމެންގެ ސިސްޓަ މުއައްސަސާއެއް ގޮތުގަ ނުވަތަ ވެބްސައިޓެއް ގޮތުގަ އޮންނަ ރާއްޖެ އެމްވީން ހަބަރުތަކާ، ރިޕޯޓްތަކާ، ރާއްޖޭގެ ހިނގަމުންދާ ކަންތައްތައް ވަގުތުން ވަގުތަށް ގެނެސްދިނުމަށް އަޅުގަނޑުމެންނަށް ވެވުނު އެންމެ ރަނގަޅަށް ގެނެސްދިނުމަށް މަސައްކަތް ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން އަރުވަން. އެކަމަކު އަޅުގަނޑުމެންގެ އޯޑިއެންސްގެ ވެސް، އަޅުގަނޑުމެންގެ ބެލުންތެރިންގެ ވެސް ބޮޑު ބައެއް އޮތީ ރާއްޖެ ޓީވީއަށް ކަމަށް ވާތީ، އަޅުގަނޑުމެންނަށް އެ މަސައްކަތް މިވަގުތު ކުރެވެން ނެތީމަ ނިހާޔަތަށް މާފަށް އެދެން. ރާއްޖެ ޓީވީގެ އިސް ވެރިއެއްގެ ހައިސިއްޔަތުން މި ކަމާ ގުޅޭ އިދާރާތަކަށް ދޭން ބޭނުންފުޅުވާ މެސެޖަކީ ކޮބާތޯ؟ އަޅުގަނޑު ކުރިންވެސް ބުނި ފަދައިން، އަޅުގަނޑުމެން ތަކުރާރުކޮށް އެދެމުން މިދަނީ ދައުލަތުގެ މުއައްސަސާތަކަށް، ހާއްސަކޮށް ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް އެދެމުން މިދަނީ ރާއްޖެ ޓީވީއަށް އަދި ރާއްޖޭގެ މީޑިއާތަކަށް، ހާއްސަކޮށް ބްރޯޑްކާސްޓް ކުރާ ފަރާތްތަކަށް މިނިވަންކަމާއެކުގެ މަސައްކަތް ކުރެވޭނެ މާހައުލެއް މި ފަހިކޮށްދޭށޭ. ސަރުކާރުން ދައުލަތުގެ މުއައްސަސާތަކުން އަދި އެ ދައުލަތުން މިނިވަން މުއައްސަސާތަކަށް ބިރު ދައްކަމުންދާކަން އަޅުގަނޑުމެން ނޫސްވެރިންގެ ހައިސިއްޔަތުން ވެސް ގަބޫލު ކުރެވޭ. އެކަމަކު މި ހާލަތުގަ ގާނޫނު އަސާސީގެ 27 ވަނަ މާއްދާއާ 28 ވަނަ މާއްދާއިން ކަށަވަރުކޮށްދީފައި މީޑިއާގެ މިނިވަންކަމާ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އެގޮތުގަ އަޅުގަނޑުމެންނަށް ބޭނުން ކުރުމަށް މަސައްކަތް ކޮށްދެވެން އޮތީ، މަސައްކަތް ކުރެވެން އޮތީ ބްރޯޑްކާސްޓިން ކޮމިޝަނުން އަދި ދައުލަތުގެ މުއައްސަސާތަކުން އެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް ދީގެން. އެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބޭފުޅުން ނުދޭހާ ހިނދަކު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މުވައްޒަފުން ގުރުބާން ކުރެވޭކަށް ނެތް. އަޅުގަނޑުމެން މުވައްޒަފުންނަށް އަނިޔާ ދެވޭކަށް ނެތް. އަޅުގަނޑުމެން އެ އަނިޔާ އެމީހުން އާއިލާތަކާ މުވައްޒަފުން ތަހައްމަލު ކުރާ ކަން އަޅުގަނޑުމެންނަށް އިތުރު ފުރުސަތު ދެވޭކަށް ނެތް. އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ކޮންމެ ދުވަހަކު ވެސް ޚުދު އަޅުގަނޑަށް ވެސް އެ ތަޖުރިބާ ކުރެވިއްޖެ. ރާއްޖެ ޓީވީގެ ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ކަވަރު ކުރަމުން ދިޔަ އިވެންޓެއްގަ ރާއްޖެ ޓީވީގެ ނޫސްވެރިޔަކަށް ވީތީ ގަސްތުގަ އަނިޔާކޮށް، ބަންދުކޮށް، މި އެ ޖެއްސުންކޮށް، ފުރައްސާރަ ކުރަމުން ދާތަން އަޅުގަނޑަށް މިހާރު އަމިއްލަ ހައިސިއްޔަތުން ވެސް މިއޮތީ ތަޖުރިބާ ކުރެވިފަ. އެކަން ރާއްޖެ ޓީވީގެ މަސައްކަތްކުރި ކުރީގެ ނޫސްވެރިންނަށް އަދި މިހާރުގެ ނޫސްވެރިންނަށް ވެސް ތަކުރާރުކޮށް ކޮންމެ ދުވަހަކު ވެސް، ކޮންމެ ހަރަކާތަކުން ވެސް ތަޖުރިބާ ކުރަމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އެ ތަކުލީފު، އެ އަނިޔާ އަޅުގަނޑުމެން މުވައްޒަފުންނަށް ދިނުމަށްވުރެ، ނުވަތަ އެ ފުރުސަތު އަޅުގަނޑުމެން މުވައްޒަފުންނަށް ފަހިވެފަ އޮތުމަށްވުރެ އަޅުގަނޑުމެން ބޭނުންވަނީ އަޅުގަނޑުމެން ބްރޯޑްކާސްޓް ކުރުން ހުއްޓާލާ، މުވައްޒަފުންނަށް އަމާން ރައްކާތެރި މާހައުލެއް ގާއިމް ވަންދެން އަޅުގަނޑުމެންގެ ބްރޯޑްކާސްޓް ކުރުން ހުއްޓާލަން. ރާއްޖެ ޓީވީގެ ކުރު ހަޔާތުގަ ރާއްޖެ ޓީވީގެ ބެލުންތެރިންނަކީ ވަރަށް މުހިއްމު ބައެއް. ދިމާވި އެކިއެކި ގޮންޖެހުންތަކުން އަރައިގަތުމަށްޓަކާ ރާއްޖެ ޓީވީގެ ބެލުންތެރިން ދެއްވި ސަޕޯޓަކީ ވަރަށް ފާހަގަކުރެވޭ ކަންތައްތަކެއް. އެހެންކަމުން މި ފުރުސަތުގަ ރާއްޖެ ޓީވީގެ ބެލުންތެރިންނަށް ދޭން ބޭނުންވާ ޚާއްޞަ މެސެޖަކީ ކޮބާތޯ؟ ނުޒޫ، މީ އަޅުގަނޑުމެންނަށް ނޫސްވެރިކަމުގެ ހަޔާތުގަ ރާއްޖެ ޓީވީގެ މެނޭޖްމަންޓަށް ވެސް އެންމެ އުނދަގޫ ނިންމުން. އެކަމަކު އަޅުގަނޑުމެން މި ހިނދުގަ ވެސް އަބަދުވެސް އަޅުގަނޑުމެންގެ ބެލުންތެރިން، އަޅުގަނޑުމެންނަށް އެކި ގޮތްގޮތުން އެހީތެރިވެދޭ އެހީތެރިންގެ ހަނދާން އަބަދުވެސް އާކުރަން. ކުރިއަށް އޮތްތަނުގަ ވެސް އަޅުގަނޑުމެން އެ ބޭފުޅުންގެ، އަޅުގަނޑުމެން ބެލުންތެރިންގެ ހަނދާން އާކުރާނަން. އެކަމަކު އަޅުގަނޑުމެންނަށް މިހެން ބުނާއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ރާއްޖެ ޓީވީގެ އާންމު ބްރޯޑްކާސްޓް ކުރުން މެދުކަނޑާލުމަކީ މުޅި ރާއްޖެއަށް ވެސް ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އޯޑިއެންސަށް ލިބޭނެ ފޫ ނުބެއްދޭ ވަރުގެ ގެއްލުމެއްކަން. އެއީ އަޅުގަނޑުމެންނަށް މިހެން ބުނެލުމަކުން އެބޭފުޅުންނަށް އޭގެ ބަދަލު ދެވޭނެ ކަމެއް ނޫން. އެކަމަކު، ﷲ ގެ އިރާދަފުޅުން އަމާން މާހައުލެއް ބްރޯޑްކާސްޓް ކުރުމަށް ގާއިމު ކުރެވި، ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން ޓީވީގެ އާންމު ބްރޯޑްކާސްޓް ކުރުން ފެށޭނެ ކަމުގެ އުއްމީދު އެބައޮތް. އެ ފުރުސަތު އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތް ސަރުކާރުން ދައުލަތުން ތަނަވަސްކޮށްދިނުމަށް އަދިވެސް އެއްފަހަރު ގޮވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ.